마술 공연으로 보답하겠습니다. 너 내 초대장 받고 왔잖아. 거짓말. 지금도 이렇게 손에 꼭 쥐고 있으면서 버렸다고 이거를? 같은데? 내 마술에 걸려서 여기 다시 오게 된 거야. 잠깐만. 이거? 이건 어때? 한나라, 수만나라. 남의 관심 없어. 그러니까. 자, 그럼 일단 그리고 어제처럼 넘어지지 않지. 맛있지? 아저씨랑 얘기하... 응. 아저씨가 나쁜 분 같지 않아서 말씀인 게 어때요? 물론 여유... 이 세상을 속은 곳에 숨었다 어떤 상처도